Hello, everyone. We're here to watch episode 2 of Vice Versa, which I am pretty excited about. To be honest, I'm excited to check this out. I really, after episode 1, I am pretty interested in finding out more about the show, what the show's gonna entail. It definitely feels like it's gonna be a lot of information, a lot of just storyline. I mean, it's 12 episodes, so it can't be more, it's not more than other shows, I guess you could say, but I've also did hear a lot of people say that one of the things that they had with this show was the fact that it had a lot, I guess you could say, for maybe not enough episodes. We'll see. I'm interested in finding out what they meant by that, and I guess that's basically it. We're going to go ahead and just check out episode 2. When I'm filming this, episode 1 has not been out, so I don't know what you guys thought of that one, but I'm interested definitely to find out what your opinion was, I guess. So let's just go ahead and I guess check this out and see how it's gonna go. Let's go. ทะเลเล่าเรื่องของเราบ้างสิยังไม่เคยแชร์เลยนี่คงมาหรออืมก็ได้ครับคือจะเริ่มยังไงดี It's giving AA meeting ตื่นมาอยู่ในร่างของลูกคน I love that แถมทำบริษัทค่ายหนังยักษ์ใหญ่ตรงสายอาชีพผมเลยฟังดูก็เหมือนจะดูดีนี่ใช่ครับแต่เขาไม่ใช่ครอบครัวผมผมมีครอบครัวมีเพื่อนผมมีความฝันที่จะเป็น colorless รอผมอยู่ผมจะทำทุกวิถีทางเพื่อให้ได้กลับไปให้เร็วที่สุดทุกคนในที่เนี้ยก็คาดหวังอย่างนั้นเหมือนกันแล้วน้องเจอ Like seriously imagine this happening it's so weird I would be so just like in despair I guess you could say เขาหนีหน้าผมตลอดเลยเอาจริงนะมันก็หลักการเดียวกันน่ะกับการจีบใครสักคนตื้อเท่านั้นที่มองโลกมาทุกคนมาส่งพลังให้ทะเลกันขอให้คนคนนั้นเป็นกุญแจนำทางขอให้คนคนนั้นเป็นกุญแจนำทางขอให้คนคนนั้นเป็นกุญแจนำทางขอให้คนคนนั้น Let's hope so because he's definitely making this very difficult so he better be my god Forest Green I love that by the way that the episodes like have this theme I appreciate shows that like give us this It was not that good. You shouldn't be that proud of yourself. It wasn't a 10. I'm kidding. I would literally not even hit it, the target, so... You can follow me, right? I told you I don't want to talk to you. But I want. I'll follow you forever until you want to talk to me. Why? It's a joke.นึกว่าจะแม่นยิงออกเฉยอะไรของมึงยิงข้างนอกได้คะแนนเต็มมึงดูที่เป้าดิ Yeah it's the other way around I got that That's why I said that you know like he got a 9 โลกนี้ไม่ง่ายไปป่าววะ It's really crazy ยิงตรงกลางอ่ะง่ายใครก็ทำได้ยิงตรงขอบอ่ะมึงเบี้ยวนิดเดียวมึงได้ศูนย์คะแนนเลยนะเว้ยเดี๋ยวกูทำให้ดูว่ามันง่ายมานี่I mean, yeah, in this universe, that would be great because I never hit the middle. I feel like I would eat here. I could be a professional. He's gonna do a great job for his universe and hit the middle, right? Oh. นี่นะเป็นไงถ้ากูแข่งกดนี้นะกูได้เหรียญทองโอลิมปิกแล้วเว้ย He's gone. Of course. Of course he's gone.ไอ้ตรงไหนวะ His outfits have been eating too by the way like they're very good วันนี้เป็นตากล้องเหรอเวลางานอยู่ไม่อยากคุยเอ้ยเดี๋ยวถ่ายกูก่อนดิทำงานHow the enthusiasm is real
You liar, that didn't even ring. Also, the way they did that was amazing. มึงจะไม่มาแน่ๆเห็นแอมบอกมึงจะไม่มาพอดีเปลี่ยนใจอ่ะเออแล้วนี่มึงได้คุยกับไอ้ทันยังยังเลยวะไม่รู้เป็นเหี้ยอะไรแม่งไม่ยอมคุยกับกูมันยังโกรธมึงอยู่ชัวร์แต่ก็ไม่แปลกหรอกมึงไปทำเหี้ยกับมันซะขนาดนั้นอ่ะ You know how about you tell us cuz we clearly don't โอ้โหนี่มึงยังจะกล้าลืมอีกก็มึงไปแย่งจีบคนที่มันชอบไงไม่พอนะเว้ย This test guy seriously seems like a bitch I must say like he's done everything wrong You hit someone with your car. You get into bar fights because of girls. You hit on someone your friend liked. Like, get a grip. รับอะไรดีครับลาเต้เย็นแก้วหนึ่งครับสวัสดีประกรณ์เดี๋ยววันนี้มึงหนีกูไม่ได้แล้วนะกูเป็นลูกค้านะผมลูกค้าครับผมทำงานอยู่ขอไม่คุยเรื่องส่วนตัวในเวลางานงั้นขอแค่คำถามเดียวเชื่อเรื่องตายแล้วเกินไหมปะ Very simple question to just ask someone Oh, Lazy does ก็ผมเขียนบทผมก็ต้องเชื่อทุกอย่างไว้ก่อน Not real, but yes, I guess มีเหตุผลอื่นปะไม่บอกเฮ้ยอยู่กันสองคนแบบนี้คุยกันเรื่องมันไม่ไปหูหูใครหรอกมึงมีอะไรอยากบอกกูปะความลับที่มึงบอกคนอื่นไม่ได้กูพร้อมรับฟังนะเว้ยความจริงก็มีแหละว่ามาเลยเพื่อน It's gonna be about the girl กูทำงานที่นี่วันแรกรสชาติจะแย่หน่อยนะเหี้ยอุปกรณ์Does it though? That's what I want to know. Oh, I was just about to call him Boston. I don't know what same here is, but I was almost gonna call him Boston. ช่างมันเถอะสั่งข้าวดีกว่าเดี๋ยวแล้วที่มึงไปขายบทอยู่ 26 Picture อ่ะพี่เขาว่าไงบ้างวะคือแบบมันแบบว่า He just took the chair แบบว่าบทผ่านแล้วไงYou didn't even read it though Are you sure ก็บทผ่านแล้วไงกูช่วยคุยมาให้เดี๋ยวคือตอนนี้กูงงไปหมดแล้วเนี่ยไอ้ทันนี่มึงรู้จักกับคนในบริษัท26 Picture ตอนไหนวะอ๋อลืมแนะนำตัวไปกูชื่อเทนะเป็นลูกเจ้าของบริษัท26 Picture แล้วก็เป็นเพื่อนกับไอ้ทันตอนมัธยมด้วยฮะเดี๋ยวมึงมีเพื่อนเป็นคนใหญ่คนโตแบบเนี้ยทำไมมึงไม่บอกพวกกูวะไม่มึงไม่สนิทไม่สนิทเลยเฮ้ยสนิทสนิทจะตายHe's like, get your fucking hand off me. Oh my god. Hey, gua chue up na. Okay, up. Chue Prida. Phuen phuen ni gua up Pri. Gua thanat khien nang talok mak. Mueng yak dai nai boba boba. Mueng bok gua, gua sian. Hey, son gua. Okay. Gua thanat khien bot thuk baep thuk naeo le na wei. Lo, phuk mueng sat khun lom tua gan dai ngai ne. Hey, gua lao le na. Khot yao.ง่ายๆเลยแล้วกันคือพวกกูเนี่ยบังเอิญเอาบทไปขายบริษัทหนังพ่อมึงตอนปีหนึ่งจากนั้นเนี่ยพวกกูก็รวมตัวกันมายาวๆเลยใช่พวกกู3คนอ่ะพยายามปั้นบทไปขายที่บริษัท26 Picture เว้ยแต่ก็โดนปัดตกทุกรอบเลยอ่ะนี่คงเป็นรอบแรกเลยมั้งที่เขาสนใจบทพวกกูอ่ะเนาะเอี้ยน้ำตาจะไหลมาชนแต่โปรเจกต์แรกที่เราผ่านเว้ยเออมามึงอ่ะเอาเหยือกไปเลยมาโอเค but is that water though นั่งทำไรล่ะทนดิ
he's like really gonna drink. Okay, he's gonna drink from the jar. Period. Okay, I guess. Why not? Go on. The tap. Oh god. Is he gonna be upset now? No? Okay. กูฟังหมดแล้วเว้ยเรื่องที่กูไปแย่งคนที่มึงชอบอ่ะมึงเลิกตามกูได้ละนี่กูพยายามขอโทษมึงอยู่นะเว้ยกูบอกให้มึงเลิกตามกูได้แล้วมึงแม่ไม่รู้เรื่องเหี้ยอะไรเลยโง่ต่อไปจนตายของมึง Why do I have a feeling it's not about him stealing someone he likes, it's about him liking someone that's not himWhy do I get the feeling that that's what it is, you know? Maybe I'm wrong. Ouch. ทางที่ดีนะพี่ว่าเราอะลองไปเช็คดูให้ดีดีกว่าว่าเขาอะข้ามโลกมาเหมือนกับเราถ้าเกิดไม่ใช่เราจะได้ move on แล้วก็หาคนอื่นซะเชื่อพี่ดิเฮ้ยน้องพี่ขอไฟให้มันแบบชมพูมากกว่านี้ได้ไหมได้เลยครับพี่เยี่ยมอ้าวน้องเฮ้ยมานั่งก่อนโหพี่นี่มาเพราะอยากมาดูไฟสีชมพูที่พี่ทำใหม่ใช่ป่ะอย่างสวยเปล่าพี่ผมมาหาทันอ่ะมันมาทำงานป่ะพี่ไม่มาเห็นมันบอกว่าบทหนังมันขายผ่านแล้วเลยขอเวลาไปพัฒนาบทกับเจมแล้วไปที่ไหนพี่รู้ป่ะไม่รู้เลยว่ะแต่ก็น่าจะที่ต่างจังหวัดนะเงียบๆอ่ะเห็นมันทำแบบนี้เป็นประจำเลยเฮ้ยแล้วก็ไม่ต้องโทรหาพวกมันนะเพราะว่ามือถือพวกมันน่ะอยู่ที่พี่หมดแล้วแม่งติดแดก God damn they really said off the gridแต่พี่พอจะรู้ป่ะว่าปกติอ่ะมันเก็บตัวแบบนี้นานแค่ไหนไม่น่านานนะประมาณ1เดือนอ่ะ1เดือนYou know, just 30 or 31 could be 29 quick days. Oh my god, he really had to wait a month. ทั้งวันเลยมึงรอใครโทรมาเนี่ย My god. โอ้กูผ่านมาเยอะเว้ยเพื่อนมึงโดนเขาเทแล้วมาชนแก้วดีกว่าเฮ้ยตรงนั้นเขาหาเรื่องเหรอไม่ใช่เว้ยโจทย์เก่าไม่ใช่เรื่องไอ้เทสใครวะนี่มึงจำแอนนาไม่ได้เหรอแฟนเก่าคนที่มึงเคยขิงพวกกูนักขิงพวกกูหนาว่าตอนมัธยมอ่ะมึงไปแย่งคนอื่นเข้ามาไงคนนี้เหรอแอนนาคนนี้เลยเนี่ยคนนี้เลยนี่มึงยังจะกล้าลืมอีกก็มึงไปแย่งจีบคนที่มันชอบไงกูเหรอเท็ดเอ้าแอนนาเป็นไงสบายดีป่ะก็โอเคดีเทส
เราคุยกับทันมาแล้วนะคุยอะไรอ่ะก็เรื่องที่เราบอกเลิกเทสอ่ะ Girl we don't know shit okay I don't know shit he doesn't know shit we're all confused แอนนาไม่ผิดเลยเว้ยเราต่างหากที่รู้ว่าทันชอบแอนน่ะแต่ก็ยังไปทำแบบนั้นน่ะฮะไม่ใช่หรอเปล่าทันไม่ได้ชอบเราทันชอบเทสต่างหากอะไรนะ I'm a geniusI'm not. It's very easy actually to get that. I knew it. ที่เราบอกเลิกเทสนอกจากเราจะเข้ากันไม่ได้เรารู้สึกผิดกับทันน่ะIt was pretty obvious, sir. I'm sorry to tell you, but it was pretty obvious. You're drinking that beer, although it's very expensive. Good for you. พี่เลี้ยงเห็นนั่งเศร้าคนเดียวมานานแล้วหกขาก็ไม่เชิงหรอกพี่แค่ช็อกกับความจริงบางอย่างอะไอเราก็คิดว่าหนีหน้าเราเพราะว่า We're not saying this right now ที่ไหนได้ The good thing is probably gonna think that he's drunk as fuck right now YeahIt's all good. Yeah, he's drunk. Okay, let's not scream in the bar, you know, please. ถึงทุกคนชื่อทะเลตอนที่ทุกคนได้อ่านจดหมายนี้ผมคงหมดหวังกับโลกเดิมแล้วลาก่อนสำหรับทุกอย่าง He didn't write that, did he? นี่ชื่อเพลงเหรอวะมันยาวขนาดนี้พี่ป้อง They're back มึงมาพอดีเลยเอ๊ะมานี่มึงมาดูเพื่อนมึงก่อนเนี่ยมาช่วยปอบมันหน่อยท่าทางไม่ไหวแล้วเนี่ยปอบไรไรมึงดูดิโอ้ยโอ้ยทันโนเลยยังไงมาโนแล้วHow are we gonna talk to him now? Oh my god ของมันนั่นแหละช่วงนี้ไม่รู้เป็นไรนะเว้ยแม่งขี้เกียจกว่าเดิมอีกดูดิกว่าจะกลับมาได้ได้ทันเฮ้ยเวทีว่างพอดีและกีตาร์มึงก็วางไว้อยู่ที่เดิมด้วยมึงขึ้นไปร้องเลยเออมึงเล่นหายไปเป็นเดือนรู้ไหมกูคิดถึงเสียงเวทีงงมึงขนาดไหนไป Oh God are we gonna have to hear him sing again Please tell me, is he gonna sing not off key right now? I mean, at least he plays great guitar, you know? ไอ้ทำร้องเพราะตั้งแต่เมื่อไหร่วะไอ้เรื่องร้องเพลงเพราะกูว่าอย่าพึ่งกูแค่สงสัยว่าเพลงเนี้ยเพลงใครวะกูไม่เคยได้ยินเลยเฮ้ยมึงมาแต่งเอง It's a song that's not from this universe and this might be the confirmation that he also is a traveler Is it? Oh my godWait. I mean, I guess it makes sense. Like they would have to do this connection in some way, but somehow I thought that
that was not what had happened. What? Oh my god. Why was I so slow to even think that? Clearly, if you were to find the time traveler, it would be him, because, you know, there would have to be that connection. Part 2. Here we go. Oh god. My Oishi Honey Lemon Namtan 0% Sing Didi Pue To Kun Yamaha Grand Filano Hybrid Chivit Ti Tak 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 Mi Class Dai Meun Gan Nivea Micella D Chon Krai Krai Ko Bok To Canon Printer มือใครก็ใช้ง่ายอะไรนะที่ยังเขียนบทไม่เสร็จเนี่ยเพราะให้ทานรถชนเหรอดิวันนั้นแม่งขับรถไปซื้อของเว้ยเจอแม่ง Oh it just happened I guess มันก็เลยเบี่ยงไปชนเสาไฟฟ้าแม่งนอนโรงพยาบาลหลายวันนะเว้ย Yeah it just happened and that's why he's being different now แล้วพอมันหายดีนะพวกกู2คนก็เลยรีบกลับมากรุงเทพกลัวพ่อกับแม่มันน่ะเป็นห่วงOh my god, poor him. It just happened. Okay, so he must be very confused. มึงพูดเรื่องอะไรเพลงเรื่องมหัศจรรย์น่ะไม่มีบนโลกนี้มันเป็นเพลงจากโลกของเราเย็บเย็บมึงรู้กูก็เหมือนมึงอ่ะตายแล้วก็ข้ามโลกมาเหมือนกันเชี่ยจริงดิผมก็ข้ามไปอีกโลกเหมือนกันหรอวะ Yes sir we did คุณดีใจไหมสัสเฮ้ยกูชื่อทะเลนะเว้ยแล้วนี่มึงเป็นอะไรตายมาวะกูเมาแล้วก็ขับรถชนเนี่ยพอตื่นขึ้นมานะกูก็มาอยู่ในร่างนี้เนี่ยกูทำอะไรไม่ถูกเลยไม่รู้ด้วยซ้ำว่าจะขับโลกเดิมได้ยังไงกูเข้าใจมันมีวิธีอยู่แต่มันมีเงื่อนไข Of course because you know it gotta be difficult why would we make it easy แล้วที่โลกโน้นอ่ะมึงทำอาชีพอะไรวะกูเป็นนักแสดงจริงดิเฮ้ยมึงอยู่ค่ายไหนDDN Yeah ใช่เล่นนะเนี่ยมึงชื่ออะไรวะกูรู้จักไม่บอกอ่ะ Oh come on he's not telling him โหเล่นตัวเพื่อดังมากมั้งมึงอ่ะก็พอตัวเอาเป็นว่านะเว้ยมึงอ่ะเรียกกูว่าทันแล้วกันแต่ว่าเจ้าของร่างเนี่ยให้มึงเรียกว่าประกอบมึงจะได้ไม่ต้องสับสน I mean I guess that's a good idea ว่าแต่มึงอยู่โลกนี้นานยังวะประมาณเดือนกว่าถึงจะยังไม่นานด้วยแต่มีอะไรอ่ะมึงถามกูได้นะเว้ยกูพอตอบได้งั้นกูถามเลยแล้วกันว่ามาถ้ากูอยากหาข้อมูลนะมึงกูจะหาได้จากเว็บไหนวะมึงถามแบบเนี้ยมึงหา Google ไม่เจอใช่ป่ะในโลกเนี้ยเขาใช้เว็บชื่อว่า Google That shit so weird I would never get used to that My god กูอยากเป็นนักแสดงอ่ะมึงห้ามไปตึก GGN นะเว้ยเพราะที่โลกเนี้ยตึก GGN อ่ะเขาขายของเล่นถ้ามึงอยากเล่นหนังอ่ะมึงต้องมาค่ายพ่อกู26 Picture ซึ่งก็ไม่ใช่พ่อกูหรอกพ่อเจ้าของร่างอ่ะ
Oh God, they're drunk. แล้วถ้าเกิดวันนึงกูมีปัญหามึงกูจะพึ่งใครได้บ้างวะกูไงYeah, that's a good idea. ดีใจเว้ยที่เป็นมึงงั้นคืนนี้เรามาฉลองกันแดดมิตรภาพข้ามโลกเว้ยมาชนชนLet's tell them the important stuff. Beer is expensive here. That's the weirdest thing.Not me already knowing because they showed it in the next episode last time. The muscles. Hello. Get away, please. Chia! What happened here?เมื่อคืนเกิดเรื่องอะไรขึ้นหรอทำไมมึงมานอนที่นี่ก็เมื่อคืนน่ะมึงเมาเละเทะเป็นหมาเลยกูก็เลยพามาส่งคอนโดไง I am trying my hardest to stay focused right now Oh god กูยังไหวโอ้ไหวก็แย่แล้วลุงเดี๋ยวกูไปส่งยังกูจะอยู่ฉลองกับมึงมองตรงนะกูโคตรดีใจเลยที่เจอมึง We get it Calm down โอ้ยกูเจ็บแล้วมึงยืนดีๆเดี๋ยวกูจะได้พากลับใช่กลับโลกเรากันว่าแต่มันต้องทำยังไงวะถ้าจุ๊บจะได้กลับวะอะไรวะไม่เห็นจะได้กลับเลยไหนลองอีกที I mean we're just sure why not he's like what the fuck are you doing ไม่เห็นได้กลับเลย yeah I don't think that's the way I'm sorry if only it were that easyคุณว่าทำไม่ดีเยอะแต่นึกไม่ค่อยออกแล้วอะมึงนึกไม่ออกก็ดีละทำไมอะหรือว่ากูทำไม่ดีไม่ร้ายมึงไม่ใช่เว้ย Did he sleep with his fucking shoes on? Ew กูทำมึงแหละก็ไม่แน่นะคนลุก I cannot believe that he has his fucking shoes on in bed. No, that's not okay. Yeah. Hello? Oh, the room was hot? How about you took your shoes off? Maybe that would have helped. Oh my god. Hey, ขนมปังในโลกนี้เป็นรูปกล้วยแปลกตาดีว่ะจะกินกับอะไรก็สะดวกดีนุ้ยไอ้ทันกูถามจริงมึงชื่อจริงชื่ออะไรวะให้ถ่ายโอ้ขนาดชีวิตกูเองกูยังถ่ายไม่แม่นเลยจะให้กูไปถ่ายอะไรชีวิตคนอื่นวะอ่ะกูใบ้ให้
แม่กูตั้งชื่อเล่นกูตามตัวละครจากหนังเรื่องนึงเป็นหนังที่ฉายในปีเดียวที่กูเกิดซึ่งคือปีเดียวกับมึงใช่ป่ะใช่ปี41อ๋อชื่อแจ็คป่ะปีนั้นไททานิคดังมั่วงั้นก็โรสไม่ใช่เว้ย What หรือว่า Also 98 but he was born in 99 and in real life right like see no am I wrong อีกอย่างนึง2499ไม่ได้ฉายปี41แต่กูว่าชื่อแดงเบเล่ก็เท่นะเว้ยมึงไม่เคยได้ยินประโยคเด็ดของหนังเรื่องนี้หรอวะWhat are we doing? เป็นเมียเราต้องอดทนโอเคกูรู้นะ Good Thanks กูธรรมดาก็ได้มั้งต้องยืนหน้าขนาดนี้ก็มึงกวนตีนกูก่อนกูเลยหมั่นไส้แค่นี้ไม่สะเทือนกูหรอกครับมึงรู้ป่ะกูเจอมึงที่โลกนู้นนะประโยคแรกที่กูจะทักอ่ะคืออะไรคือไอ้แดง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 แดกมึงเงียบเลยมึงอ่ะ Right with the sharp end god damn พร้อมพร้อมเขาบอกให้มาเรียกแท็กซี่ตรงนี้อ่ะไหนวะแท็กซี่เห็นมีเลยถามจริงมึงอยู่คอนโดต้องหรูไม่มีรถขับหรือไงวะมีแต่รถมันซ่อมอยู่อ่ะไอ้เทสเจ้าของร่างแม่งใช้รถระยำมากอ่ะ girlie okay ตุ๊กตุ๊กไหมคะพี่หนูคิดไม่แพงหรอกไปเจริญกรุงเท่าไหร่น้องหนูไปให้ฟรีเลยถ้าพี่คนนี้ยอมไปกินข้าวกับหนูชอบอ่ะ girl we'd rather pay ไม่เป็นไรดีกว่าน้องพอดีพี่มีแฟนแล้วอ่ะแหมไอ้มุกปฏิเสธแบบเนี้ยนะหนูใช้มาบ่อยแล้วพี่ถ้าพี่มีแฟนจริงอ่ะไหนอ่ะแฟนพี่ is he gonna say right here he is isn't he นี่ไงแฟนพี่เชียร์อะไรเนี่ยท่านเฮ้ยไม่ต้องปิดเขาแล้วมึงพี่กับมันเป็นแฟนกันเราคบกันมาตั้งนานแล้วกับอีแค่จับมือแค่เนี้ยโอ้ my god she's really ทำได้ป่ะพี่แน่จริงอ่ะหอมแก้มแฟนพี่ให้หนูดูหน่อยดิ just go straight for the kiss in the mouth because she's probably not gonna stop there โอเคโอเคโอเคโอ้ยเชื่อแล้วเชื่อแล้วเชื่อแล้วไปเลยหนูลดราคาให้พี่ขอบคุณครับ You love a good gay discount Come on Be happy You just got us a discount แม่เชื่อแล้วค่ะไม่ต้องหวังกันเยอะค่ะไปขึ้นรถเร็ว I'm good แม่นะพี่รถหนูมันแรงอ่ะตัวก็กอดกันก็ได้ไม่ติดหรอกได้ครับเราก็แค่กอด Part 3This show is gonna be the end of me, cause it's cute. Like instead of making me cry like last Twilight, it's making me blush. I love that, to be honest. รสบราวนี่ผ่านนุ่มๆอร่อยชุ่มช็อกโกแลตมาม่าโอเคคาโบนาร่าเบคอนชีสเข้มข้นหอมเบคอนมาม่าอร่อยเอทีฟแอนด์ยาริสเออร์เบิร์นแอดดิชชีวิตสนุกให้หยุดของยากI mean, she definitely got them there pretty quick. It was just a few seconds. Oh, okay. ถ้าผมจับพี่ทำเมียเกียร์ของพี่ก็เหมือนเกียร์ของผมI mean, I gotta say, this is pretty cool. มีขารหัสลับด้วยว่ะ And look at him already being very much like, you know, he's showing this to new people, like he's been there.He's not the newbie. We love that.
เข้าใจแล้วพี่คือผมต้องฝันถึงที่ที่นึงแล้วไปสถานที่นั้นผมถึงจะได้กลับโลกเดิมถูกต้องจ้ะเก่งมากสลอบอยากให้ระบบจับคู่ที่เพิ่งคิดคนเสร็จอ่ะแมทพี่กับน้องเลยเกิดเดี๋ยวนะพี่ระบบจับคู่อะไรอ่ะก็นี่ไงนี่เราก็แค่กรอกข้อมูลลงในแบบฟอร์มนี้นะมันก็จะไปจับคู่ว่ามีใครชอบไม่ชอบอะไรเหมือนกันบ้างเผื่อว่าเราจะหาคุณแจนำทางได้ง่ายขึ้น I mean they have to be each other's portkeyIt won't make any more sense if they're not. มีอะไรเนี่ยก็ถามพี่ได้นะ The smile on this man, the rays is just out of this world. เชี่ยมีถามถึงผู้กำกับที่ชอบด้วยวะเอาใครดีวะตอบๆไปเถอะมึงเอาจากหนังที่มึงชอบอ่ะมึงชอบผู้กำกับเวสแอนเดอร์สันป่ะชอบจริงป่ะเนี่ยแล้วชอบหนังเรื่องไหนของเวสมากที่สุด The Grand Budapest Hotel ใช่ตรงกันเป๊ะทำไมถึงชอบวะแค่ชอบอ่ะแล้วมึงเคยดูเรื่องเธอป่ะของสไปค์โจนส์เคยดิชอบเหมือนกันนี่ก็ตรงแล้วมึงชอบเพลง Love ของ Paradox ป่ะไอ้เพลงที่มันร้องว่าโอ้ความรักโปรดมองฉันOkay, why are we singing into each other right now? Hello. We're totally falling in love. Love that for us. Okay, we really don't need to be doing this, please. I hate hearing people sing. ชอบเหมือนกันเชี่ยใจคอมึงกะจะชอบเหมือนกูหมดเลยเหรอวะเปล่ากูแค่ตอบเอาใจมึงอะเห็นมึงดูดีแล้วเวลาที่กูตอบว่าชอบอะไรเหมือนกันเหมือนมึงปักใจเชื่อเลยว่ากูเป็นกุญแจนำทางมึงอะหลอกให้กูดีใจฟรี I think they are I truly think they are งั้นเดี๋ยวไว้ประมวลผลเสร็จเมื่อไหร่นะพวกเราก็น่าจะพอรู้แล้วแหละว่าใครมีโอกาสเป็นกุญแจนำทางของเราได้บ้างเดี๋ยวพี่นัดให้ไปเจอแล้วกันเนาะโอเคขอบคุณมากครับพี่ขอบคุณครับงั้นก็แยกย้ายกับใช้ชีวิตกันเนาะกูขอให้พี่เขาจับผู้คนที่ใช่ให้มึงนะเช่นกันขอให้มึงเจอคนที่ใช่เหมือนกันไว้เจอกันเจอกันมึงโชคดีNot them going the opposite directions. Bye. Oh God. ไอ้เทสมึงยืนทำอะไรอยู่วะรีบๆลงมาเรียนเร็ว What? You're supposed to just okay. งงอะไรวะ Love that. We need more of that, honestly. I'm quite literally at a point in my house where I'm building stairs for like to get to the living room area. I might just do that. Although no.
I can't really do that because the stairs are like already marked, so that's not gonna happen. But still. มึงไปอยู่โลกไหนมาเขายกเลิกบังคับใส่ชุดนักศึกษาทุกมหาลัยมานานแล้วไม่วะเสื้อผ้าไม่เกี่ยวอะไรกับการเรียนสักหน่อยดีแล้วที่ยกเลิกไปเฮ้ยพวกมึงคะแนนบทสอบกลางภาคออกแล้วอ่ะเฮ้ยเป็นไง You didn't do well probably รอดฉิวเฉียดเลยว่ะ Of course Sir you were dumb probably I wouldn't be surprisedที่หนึ่งเหรอวะสองเต็ม30จ้ะเชี่ยเทสทำไมมึงโง่ขนาดนี้วะเพิ่งรู้ตัววะไงไฟนอลก็สู้ๆอาจจะพอมีหวังถึงแม้ว่าจะลิบหลีนะฮัลโหลครับพี่ดนฮะ He's just taking it in class Is that a thing you can do there in that universe because in my universe you would have been fucked But okay Swear to God if I keep hearing these noisesIt's not gonna be him, or is it? Is it? Of course. Part 4. Oh God.ที่ KFC Applications Jaden 3-in-1 ยาสีฟันจากจุฬาเฮิร์บ M-Card Application สมัครสมาชิกรับสิทธิพิเศษมากมายได้ทันทีเลแลกสุกส่งตรงจากฟาร์ม Oh God What the hell is going Okay, I do understand that fully. I have a phobia of bees. Don't like bees. I can't. Ugh, just that noise. I'm sorry, I can't. Nope. Okay. I can't. I do have a phobia.If I have anything, and I mean anything, including babies in my hand, and a bee is coming, the baby's on the floor. I don't care. Like it's an involuntary reaction I have to bees. Thank God. ขอบใจกูยังขอบคุณครับพวกคนเก่งวันหลังถ้ามึงเจอพึ่งอ่ะก็อยู่นิ่งๆถ้ามึงสะบัดอ่ะมันจะยิ่งต่อยมึงI will never understand why I get so tired. Oh. กูซื้อมาฝาก Why I get so tired. อยากกินอยู่พอดีเลยอ่ะ I mean, I say I never understand why I'm so tired when I'm filming at 1 a.m. Why is it? Smartass. ทำไมกินแค่นั้นอ่ะไหนบอกอยากกินไงกูไม่อยากให้ร่างไอ้เทสมันอ้วนอะแหมห่วงหล่อดิมึงไม่ต้องมาอ้างร่างไอ้เทสเลยเขาเรียกว่าห่วงสุขภาพเว้ยแล้วอีกอย่างนะเสื้อผ้าไอ้เทสอะเล็กๆทั้งนั้นเลยอันเนี้ยไม่มีน้ำตาลมึงไม่ต้องห่วงร่างไอ้เทสมันอ้วนหรอกจริงเหรอเออมึงกินไปให้หมดเลย
เร็วผู้สาซื้อมาให้นั่นแหละยกไปโต๊ะไปดีมากAre we about to have a musical moment? What's happening? ไม่กูจะขอกูลำคาญ Oh God We really are. Oh my God, I need to leave. This is literally my nightmare. I'm sorry. I love them, but like I'm really bad with musical moments.Oh my God, what are they doing? what are we doing? What are we trying to catch? ไปละไม่รอแล้วเฮ้ยรอกูด้วยดิฮัลโหลครับพี่โดนสรุปผมคู่กับไอ้ทันเหรออยู่ตรงไหนกันเนี่ยคู่ของพวกน้องหาน้องไม่เจออะฮะคู่พวกผมเหรอคิดว่าคู่กับไอ้ทันซะอีกบ้าพี่จับคู่น้องกับคนอื่นแต่พี่แค่นัดไว้ที่เดียวกันกับทันเฉยๆ Oh my God they just left WowI don't really think the system works because they're definitely matches. ดีใจสิไม่ได้คู่กูอ่ะใครบอกกูว่าถ้าสวัสดีค่ะเราชื่อส้มนะเราคู่กับทันคนไหนคือทันเหรอ These two? What? ผมเองครับโอ๊ยไม่ต้องพูดสุภาพหรอกคนกันเองเรียกเราว่าส้มนะทันก็อยู่ที่นี่มา2เดือนละ2 months girl แต่โชคดีนะที่เขามีระบบจับคู่แบบนี้ได้เจอคนหล่อๆแบบทันเราไปกันเลยไหมป่ะไปกันเถอะเร็วโชคดีมึง Hi I cannot believe this is true oh my godThey really put everyone into this show. It's insane. But เรานี่เธอแพรค่ะอะไรนะแพรค่ะก็ยังไม่ได้ยินอยู่ดีอะช่างเหอะเราทะเลนะยินดีที่ได้รู้จักค่ะ Oh God.This is not gonna be easy, is it? Okay. Give her a mic. We need some volume. ไงมึงเห็นคุยกับเขาสนุกเลยนี่สนุกแค่เขาคนเดียวอะดิแย่งกูพูดตลอดเว Yeah, she did look like she talked a lot. พูดอะไรเลยกูว่าระบบจับคู่แม่งไม่ใช่วะเช็คแบบฮัลโหลครับพี่โดนระบบของพี่ไม่มั่วแน่นะทำไมผมรู้สึกไม่แมทช์กับคู่ผมเลยอ่ะเฮ้ยพี่ว่าแม่นนะนี่พี่กรอกข้อมูลเองกับมือแต่ผมรู้สึกแปลกๆว่ะพี่ยังไงก็ไม่ใช่แน่ๆเอางี้ถ้าไม่ชัวร์พี่พอมีวิธีเช็คยังไงอ่ะพี่ที่สมาคมเขาเมากันเล่นๆว่าถ้าคู่ไหนเดินแยกไปในเขาวงกตที่ส่วนนี้แล้วบังเอิญเข้าไปเจอกันข้างในเป็นไปได้ว่าจะเป็นกุญแจกันฟังดูแฟนตาซีจัง Yes เชื่อได้เหรอพี่ But also you literally died and went to a different universe That's fantasy so I guess you know fantasy could work They're totally absolutely gonna meet each other I have a strong feeling thatThe pairings they were in, like the two girls and the two boys, will meet each other.
หาคู่แท้ทันหวังว่าเราจะได้เจอข้างในนะHe's like, I hope I don't. Good luck. เข้าคนละทางเลยมั้ยเอาสิงั้นเดี๋ยวเราไปทางนี้นะบ๊ายบายทุกคน She's very excited to be there. เดี๋ยวเราไปทางนั้นCome on, you guys. Just go. From different addresses, also. งั้นกูเอาทางนี้นะโชคดีมึงโชคดี They're totally gonna meet each other in the middle. I just know it. Also, I would feel like I couldn't do that because I would feel like I wouldn't find an out. And I would get claustrophobic. Although the walls are not that high, but still, like, no. I mean, they're oh, wow. Yeah. We're totally not close to each other at all. Let me guess. The girls met each other and the boys met each other. It's absolutely, they're trying to trick us right now. I know it.Knew it. Let's go, lesbians. Let's go. Yes. What more do you want? It's just obvious. Yep. Yep. Oh my god. Oh, of course they're gonna finish it like that. Why wouldn't they? Goddamn. Oh god. Show it to me. Let me know. What are we gonna see next? Grand Filano Hybrid ผ่านทาง Twitter ข้อความที่โดนใจทีมงานรับของรางวัลจาก Yamaha มูลค่า750บาท1รางวัลทุกสัปดาห์แม่งกูเริ่มท้อแล้วว่ะกับไอ้การตามหากุญแจนำทางเนี่ย Boys ยากมากนะเว้ยกับ It is you ใครทุกคนนึงอ่ะถ้ามันจะมาเดี๋ยวมันก็มาเองเว้ยเดี๋ยวไม่ใช่ว่าพอใช้ชีวิตกันไปๆมาๆแล้วเนี่ยกูกับมึงจะเป็นกุญแจนำทางกันซะเองนะก็ไม่เป็นไรนะถ้าเป็นมึงอ่ะกูโอเคOkay, so I'm excited. Honestly, I really, really am excited to get to this, to see this. I'm very excited to check out the next episode. I'm very excited to see what the next episode is going to bring us, to be honest, and how this show in general is going to progress. Because to be honest, at this point, I don't know exactly how it could progress, what it's going to give us, what it's not going to give us. So I'm excited to check that out in its own time.And I guess that's basically it. So I will see you guys in the next one. Bye.